지금이 아니면 볼 수 없는 풍경들이라 촬영을 하겠습니다. 보시면 이 철쭉꽃이 화려하게 피어 있고요. 지금 이제 진달래는 지고 이제 철쭉이 필 시기잖아요. 철쭉꽃이 아주 화려하게, 지금 이제 좀 지나면 다 떨어지겠죠. 이것도 철쭉꽃이 이게 7, 8년 된 나무인데 상당히 화려하게 펴 있습니다. 저희 집에 온 지 7, 8년. 이거는 뭐 한 20년 됐겠죠. 이렇게 펴 있고, 여기 보시면 아기 사과, 미니 사과라고 하죠. 아기 사과 나무 꽃입니다. 지금 이제 꽃이 완전히 개화해서 굉장히 많이 이렇게 화려하게 피어 있습니다. 이 꽃이 이제 열매를 맺고 미니 사과, 조그만 사과가 열리게 되는 겁니다. 지금이 제일 만개할 때예요. 아직 꽃봉오리가 있는 것도 있는데 지금 이제 만개하면서 떨어지면서 이렇게 꽃이 피겠죠. 이 꽃향기가 굉장히 좋습니다. 이게 멀리까지 옥상에 딱 올라오자마자 냄새가 확 나는 그런 강렬한 냄새를 풍깁니다. 이 꽃이. 그래서 이렇게 하얀 꽃으로 계속 조금 더 피다가 이제 지면서 열매를 맺게 되겠죠. 볼들이 벌써 와서 이렇게 꽃분을 옮기는 그런 것들을 지금 하고 있네요. 이렇게 보면. 이게 저희 집에 온 지만 뭐 계속 말씀드리지만 한 30년이 넘었어요. 이것도. 그래서 보시면 알지만 밑둥 둘레가 그냥 굉장히 굵습니다. 이게 이 정도 키우려면 많은 세월이 흘러야 해요. 뭐 단시일 내에 이렇게 많이 크지 않습니다. 그래서 이쁜 화분에다가 이렇게 심고도 싶었는데 그게 마음대로 안 되죠. 이렇게 해서 심었고요. 블루베리도 지금 싹을 틔우고 이제 열매를 맺으려고 이 꽃봉오리들이 일부 있습니다. 이렇게 있고, 이거는 포도나무를 작년에 심었는데 싹을 안 틔우는 거 보니까 문제가 있는지 모르겠습니다. 아무튼 뭐 좀 더 지켜봐야 할 것 같고요. 상치는 벌써 한번 뜯어다 먹었습니다. 이거 심어놓은 거를. 이렇게 있고요. 고추는 뭐 아직은 너무 빨리 심은 것 같아요. 고추를 뿌리 내림이 이렇게 좀 더딘 것 같습니다. 그리고 이 진달래도 지금 만개를 했는데, 철쭉, 진달래가 아니고요. 철쭉도 지금 만개를 했는데 일부 꽃봉오리들 있잖아요. 아직은 완전히 만개한 건 아니에요. 지금 조금 있으면 더 화려하게 필 것 같습니다. 바이솔들도 뭐 잘 크고 있고요. 뭐 새들 때문에 이렇게 뭐 위에다가 못 쪼아 먹게 이렇게 나무 가지를 대놓은 겁니다. 이렇게 소나무들도 작년 겨울을 무사히 넘기고 다 이렇게 싹을 틔우고 있습니다. 여기 소나무 육송도 이렇게 싹을 다 틔우고 있습니다. 다육이는 뭐 형편없어요. 뭐 이게 작년 겨울에 완전히. 바이솔은 이거는 괜찮지 않습니까? 꽃병에다 만든 거. 들고 다니기도 편하고.
이런 데서 다육이가 이렇게 새순이 나오니까 모양이 잡히겠죠, 좀 있으면. 요게 미니로 심어놨는데 괜찮더라고요. 이게 뭐 이끼도 살아있고, 네. 바이솔도 있고요. 이게 너무 빨리 내놨네. 이게 화상을 입은 것 같습니다. 이게 이게 화상을 입었네요. 화상을 입었어요. 글쎄요. 이 햇빛이 강해서 그러나요? 화상을 입은 것 같고, 이것도 이건 진짜 많이 컸죠. 이 바이솔은 엄청 고추장 항아리에다 구멍 뚫어서 한 건데, 네, 엄청 많이 컸습니다. 이것도 일부 화상을 입었네요. 이게 복원되죠? 이게 화상 입은 거는. 여기 항아리에 여러 개 심은 거는 지금 많이 컸네요. 구멍 뚫어서 심은 거. 바이솔들 부글부글 아주 올라왔습니다. 부글부글 엄청 많이 올라왔죠. 이 소나무가 사는 게 나는 신기합니다. 이게 화분갈이 잘못해서 죽을 줄 알았는데 아무튼 이게 살았습니다. 작년 겨울에 감싸고 막 굉장히 정성을 들였더니 그래도 살았네요. 이건 너도밤나무. 이게 너무 컸어요. 이거 큰일이에요. 이거 수십 년이 됐는데 이게 너무 컸어요. 화분이 적을 정도로 산으로 가야 할 것 같습니다. 너무 커서. 많이 바이솔도 이렇게 더덕더덕 많이 바글바글 있고요. 이거는 해송 바닷가에서 자라는 소나무인데요. 너무 잘 자라서 이거는요. 또 뿌리 내림이 너무 빠르다 보니까 죽더라고요. 거름이 조금만 없으면. 이게 다 잘라버렸어요. 몇 개만 남기고. 바위단풍들이 너무 많네요. 좀 잘라내야지. 너무 많이 자랐어. 바이솔들도 많이 자랐고요. 지금 정리를 해야 하는데 시간이 없어서 이러고 있습니다. 이 바이솔들도 너무 바글바글 많은 거는 솎아내야 하는데 솎아낼 시간도 없고 지금 옥상을 겨우겨우 돌보고 있습니다. 지금 물 주고 관리하는 것도 시간이 많이 뺏기니까요. 잔디도 잘 번식을 하고 있고요. 저 화상 입은 거를 저걸 다시 딜해놔야 하는지 모르겠네요. 이거 난 처음 봤네요. 지금 화상 입은 거. 이거는 좀 좋은 건데 다시 그늘로 딜해놔야 할지 모르겠네요. 이거 아무튼 다시 살려봐야죠. 이렇게 소개를 했습니다. 이 철쭉 철쭉이죠. 철쭉 나무와 아기 사과, 미니 사과 꽃하고 쭉 설명을 드렸습니다. 또 옥상 풍경이 파랗게 얼룩덜룩 꽃도 피고 그냥 생명력이 넘치는 풍경으로 바뀌어 있어요. 지금 보면
이때가 제일 그래도 뿌듯하고 옥상에서 시간을 보내고 싶은 때죠. 새싹이 돋아서 푸렇게 이렇게 다들 잎사귀를 새 순을 돋고 있는 시기니까요. 이상으로 마치겠습니다.